ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากแป๊บยาตี้เปิ้นเขียนมา 400-500 ปี๋มาแล้วนะครับ หันก่อ ก็อย่างว่ามันเป๋นภาษายุคต้นๆ ของภาษาล้านนานะครับ ก็รุ่นนั้นมันยังบ่มีไม้เหยาะ ไม้ขอจ๊างนะครับ ก็คือไม้เอกไม้โทนะ ต้านก็ต้องอ่านไปต๋ามนั้นนะครับ ยุคนั้นน่ะมันยุคต้นๆ นั่นนะ มาประมาณ 2092 นะครับ จะปะอันปรากฏไอ้ภาษาล้านนาตี้บันทึกไว้เป๋นครั้งแรกเลยนะครับ มันมีเลิกเดิกไปกว่านี้แล้ว ก็คือวัดจ๊างก๊ำเมืองน่านนะครับ เปิ้นได้สลักไว้นะ ก็เป๋นในหลักศิลาจารึกอะ มันเป๋นอักขระล้านนาครับ เบื้องต้นเลยนะ ก็หันก่อ หรือมันอาจจะมีมาก่อนนั้นเป๋น 100 ปี๋ หรือกี่ปี๋บ่ฮู้อะ 50 ปี๋ 100 ปี๋ 200 ปี๋ก็บ่ฮู้อะครับ บ่ฮู้ บ่ฮู้ แต่มันเข้าคง 200 ปี๋คงบ่เถิงแล้วครับ เพราะว่าอันนั้น พ.ศ. 19 กว่าๆ เนี่ย พระอันมีก๋านสังคายนา แล้วก็สังคายนาพระไตรปิฎกอะ ตี้เจียงใหม่นะ เปิ้นยังบันทึกเป๋นอันอักขระพม่าอยู่ เนี่ย หันก่อ เพราะว่าสมัยนั้นยังบ่มีเตื้อ มันยังมีได้ 19 นะครับ มันมีมา โผล่มาประมาณ 20 นะครับ หันก่อ 2092 มันตี้อันเมืองน่าน หันก่อ หลังจากนั้นก็มีแต่แป๊บยานะครับ หันก่อ เฮาไปดูอันนะ ของเมืองน่านก่อนนะครับ ก็ได้บอกมาหลายกำนะครับ อันนี้เป๋นอักขระล้านนา ล้านนานะครับ หันก่อ หันก่อ ตี้เจอเป๋นครั้งแรกเลย หันก่อ 2092 หันก่อ กะ หันก่อ เนี่ย หันก่อ หันก่อ กะ อัน ใน นี่ หันก่อ ในเดือนนะ ในเดือน เดือนสมัยนี้เปิ้นเอาตั๋วนะสะกด เดือนมาฆะนะ มาฆะ เดือนมาฆะ หันก่อ เนี่ย อันนี้อัน ตั๋วตะละโอง โทษ อ่านเป๋นตั๋วถำ ถำ บ่ใจ้ตะหล่ำนะครับ ถำ กำ ถำ กำถำ อันใด บ่ใจ้ถำ กำพร่ำ โทษที โทษที ตั๋วปะนะครับ อ่านเป๋นพร่ำนะ กำพร่ำใด วัน อะหยัง อะหยังนะ เมิง เดือนเมิง อะหยังก็มั่วนะ โอเคนะ ไก๋ เสวย พญา อย่างเงี้ยนะ ก็หันก่อ โอเคนะครับ อันนี้คืออันตี้ปรากฏในหลักศิลาจารึกอันของวัดจ๊างก๊ำเมืองน่านนะ ก็หันก่อ ก็ถือว่าเป๋นเก๊าเหง้าของภาษาล้านนานะครับ ก็อย่างว่ามันก็ บ่าเดี่ยวมันก็เปลี่ยนแปลงกั๋นไปนะครับ ก็โอเคนะครับ อ่ะ เอาไปดูอันนี้ลอ รุ่นอันหลังๆ มาหน่อย รุ่นนี้เปิ้นแป๋งอันเป๋นอัน รุ่นนี้อันก็หลังจากอันรุ่นอันหลักศิลาจารึก มันก็จะมีอันเปิ้นแป๋งต๋ำฮายานะครับ ต๋ำฮายา ต๋ำฮายาอัน เป๋นแต่แป๊บยานะ ตี้เฮาจะศึกษากั๋นวันเนี้ย มันรุ่นนี้มันยังบ่มีไม้เหยาะไม้ขอจ๊างนะครับ หันก่อ เนี่ย หันก่อ หันก่อ ตั๋วญะ หันก่อ ตั๋วดะ หันก่อ ตั๋วสะ หันก่อ ตั๋วแล หันก่อ ตั๋วตะ เปิ้นก็สร้างมานักแล้วนะครับ หันก่อ แต่ก็ยังว่ามันก็ยังบ่สมบูรณ์เด้อเนาะ ก็ครับ หันก่อ บ่สมบูรณ์ แม้กระทั่งอันหลักศิลาจารึกเปิ้นก็บ่ใจ้ว่า 100% นะครับ มันเป๋นภาษายุคนั้นน่ะ โอเคนะครับ มันก็พัฒนากั๋นไปเรื่อยๆ นะครับ อันนี้หันก่อ ยิ่ง ยิ่งไข้ หันก่อ มันมี อาจจะอ่านยิ่ง ยิ่งได้ บ่ใจ้ยิ่งไข้ อันนี้ยิ่งได้เสียง ได้เสียง ได้เสียงแล อันนี้ฝอยลม เต้ากั๋นตังมวล อะหยังบ่ได้นะ ก็หันก่อ เนี่ย อันนี้คือตี้เฮาจะอ่านวันนี้นะ ก็หันก่อ ครับ รุ่นนี้มันยังบ่มีไม้เหยาะไม้ขอจ๊างนะครับ ก็ต้องอ่านไปสามเสียงนะ หันก่อ โอเคนะครับ อันต่อไปมันจะเป๋นรุ่นอันนี้ ประมาณ 200 ปี๋ลงมาเนี่ย หันก่อ อันรุ่น 200 ปี๋มาเนาะ ลงมาเนี่ย อันฝรั่งมังค่าเปิ้นเข้ามาเนาะ ก๊าไม้ตี้เมืองเหนือเนี่ย ก๊าไม้ตี้เมืองเหนือเนี่ยนะครับ หันก่อ เปิ้นก็ เปิ้นจ๋ำเป๋นจะต้องอัน เปิ้นฮ้องว่าทำสัญญา ทำสัญญาอันกับอันก๊าไม้อะ ตัดตอไม้จะเอากี่บาท กี่บาทนะ รุ่นนั้นหันก่อ สัญญาก็เป๋นบาท บาท บาทใช่ไหม มันต้นบาท กี่บาท กี่บาท มันก็จะต้องเขียนสัญญากั๋น แล้วก็ไปตัดเต้าใดเต้าใด นับกั๋นเป๋นเต้าใด มันก็จะต้องอัน บ้านเมืองเฮา คนเมืองบ่ฮู้จักภาษาอันไทย ภาษาอันอังกฤษหรอก ครับ เปิ้นก็เลย ฝรั่งมันก็เลยมาเฮียนภาษาอันล้านนาเฮาเนาะครับ เสร็จแล้วก็แกะเป๋นตั๋วพิมพ์นะ เนี่ย เป๋นตั๋วพิมพ์หันก่อ เอาไว้พิมพ์เป๋นสัญญาพ่อง เอาไว้พิมพ์เป๋นอันนั้น เป๋นค่าว เป๋นซอค่าว ซอค่าว สะปะสะเปดนะก็หันก่อ เป๋นวรรณกรรมล้านนา เปิ้นก็มีอยู่นะ หันก่อ มันเป๋นโฮงพิมพ์ของฝรั่งนะครับ ต่อมาก็หลังจากเปิ้นเลิกก๊าไม้อะหยังไปเรียบร้อยแล้ว ไปแล้วปิ๊กไปแล้วก็ เปิ้นก็ขายกิจก๋านต่อนะครับ โฮงพิมพ์เนี่ย หื้อป้อเลี้ยงเมืองใจ๋ตี้เจียงใหม่นะครับ หันก่อ ป้อเลี้ยงเจียงใหม่ ป้อเลี้ยงอันเมืองใจ๋เจียงใหม่ อันสืบมา 40-50 ปี๋ก็ย้างกั๋นไปนะครับ เพราะว่ามาเถิง 2500 แล้วมันก็จะเริ่มมีสมุดมีหยังขึ้นมาละ หันก่อ อันเนี้ยไม้เยาะ หันก่อ ไม้เยาะ ตั๋วยะไม้ก๋าไม้เยาะ หันก่อ อ่านว่าหญ้า หันก่อ ถ้าเป๋นอันสมัยต้นๆ นั้นมันบ่มีไม้เยาะอย่างนี้เนาะ อ่านว่าหญ้า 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 เนี่ย อันเนี้ยนั่ง หันก่อ นั่ง หันก่อ เนี่ย ไม้เยาะ หันก่อ นั่ง ถ้าบ่มีไม้เยาะนี่มันก็ สมัยก่อนก็นั่ง นั่ง นั่ง อันนี้ไม้ซัด หันก่อ ไม้ซัดอะ ไม้ซัด กรณีนี้ทำหน้าตี้เป๋นไม้ขอจ๊างนะครับ หันก่อ ถ้าบ่มีไม้ซัด สมัยนี้ก็อ่านว่างม งม งม หันก่อ พอดีมันมีไม้ซัดสมัยนี้ เราก็อ่านว่างม นั่งงม นั่งงม เอาละ เอาละ รุ่นนี้มันมีไม้ซัดละ เฮาไป ต่อไปเฮาจะมาอ่านละ อ่านวันนี้ต่อจากตะวาเนาะครับ ครับ ต่อจากตะวาแล้วมันก็ เฮาจบไปแล้ว แล้วตรงนั้นเลยมา วันนี้เฮาก็จะอ่านต่อนะครับ โทษที แล้วก็เฮาวันนี้จะอ่านต่อนะครับ อันนี้โอเคนะครับ มา ตะวามาทึกอันหยังอะ ทึกหยังเนี่ย จันทร์ตังสองหวาน ไม่ใช่ ใช่ อันนั้น อันเดิม อันเดิม จ๋อม เอาละ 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 ตั๋วจะ ไม้ก๋อ มีตั๋วมะสะกด เปิ้นตัดไม้กังมนออก หันก่อ อ่านจ๋อม จ๋อม จ๋อม อันนี้ตั๋วสาม สามธรรม เลขสาม จ๋อมสาม อันนี้ไม้ซัดนี่ทำหน้าตี้เป๋น โทษที โทษที ไม้ซัดนี่มันทำหน้าตี้เป๋นอันไม้กำกับเสียง ก็คืออ่านได้สามเสียงนั่นแหละ ไม้กำกับเสียง คืออ่านได้ แหง เสียงจัตวานะครับ แหง เสียงเอกนะครับ แหง เสียงโทพิเศษโทเมืองนะ หันก่อ โทพิเศษโทเมืองนี่มันบ่มีในสำเนียงของไตยวน ไตลื้อกับไตยองนะครับ หันก่อ อันนี้ก็อ่านว่า จ๋อมสาม จ๋อมสามแหง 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 อันนี้มันน่าจะเป๋นอันจ๋อมปลวก จ๋อมปลวกสามตี้นะ จ๋อมสามแหงเนี่ย จ๋อมปลวกแห้งนะครับ มันบ่ใจ้จ๋อมปลวกดิบ ถ้าจ๋อมปลวกดิบมันก็เป๋นอัน เป๋นสร้างมาแล้วครับ จ๋อมสามแหงนะครับ จ๋อมสามแหง จ๋อมปลวกนั่นแหละครับ จ๋อมสามแหง จ๋อมสามแหงเนี่ย มาเปิ้นจะเอามาตำ ตำ ตำแป๋งยานะครับ ยาดินปลวกนะ สมัยนั้นหันก่อ โอ้ ล่ะ อันนี้เหรอ ตั๋วคะ ตั๋ววะ หันก่อ ตั๋วยะ หันก่อ หางยะ เนี่ย มีไม้ซัดตังบน หันก่อ ไม้ซัดตั๋วนี้ก็ทำหน้าตี้เป๋น ทำเป๋นหน้าตี้เป๋นไม้กำกับเสียงเหมือนตะกี้นะ อ่านว่าขวย เสียงจัตวา อ่านว่าขวย เสียงเอก อ่านว่าขวย ขวยก็ขวย ขวย ขวย มันบ่ได้ไหม มีก็ขวยนะ ก็ขวย ขวย อันนี้เหรอ ตั๋วตะไม้กุ ตั๋วละ ตุ๋น ตุ๋น อ่านว่าตุ๋น เสียงจัตวาแล้วครับ หันก่อ ตุ่น เสียงเอกนะครับ หันก่อ อันตุ้น เสียงโทพิเศษตั๋วเมือง โขยตุ้น โขยตุ้น เออ โขยตุ้น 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 เออ มันมี โขยตุ้น มันมี โขยตุ้นนะ ก็โขยตุ้น มันกู้กับอันจอมสามแห่งตะกี้ เอาจอมดินจอมปลวกสามตี้น่ะ จอมสามแห่งน่ะ แล้วก็โขยตุ้นนะ ก็เอาโขยตุ้นมาโดย มาแจ้กิ๋น มันน่ะ ไม้แก่ตั๋วจ๊ะ อ่านว่าแจ อ่านว่าแจ้ อ่านว่าแจ๊ แม่ เดี๋ยวตั๋วจ๊ะนี่เป๋นอักษรต่ำนะครับ ผันได้เสียงเอก อันเสียงสามัญ เสียงโทไทย โทปกติอะ แล้วก็เสียงตรี แล้วก็แจ แจ้ แจ๊ เออ แล้วอันนี้ตั๋วกะ ไม้กิ ตั๋วนะ หันก่อ อ่านว่ากิ๋น กิ๋น กิ๋น เออ โขยตุ้นแจ้กิ๋น อ่านได้ไหม เออ จอมสามแห่ง หันก่อ อ๋อ ดินจอมปลวกสามปลวกตี้มันแห้งน่ะ เออ หันก่อ เออ โขยตุ้นแจ้กิ๋น เอาละ เอาละ ได้เรื่อง ได้เรื่องแล้ว เอาละ เอาละ แจ้กิ๋น เออ อันนี้อะหยัง ตั๋วปะ ไม้ก๋า ไม้ซัดตังบน อ่าน ตั๋วนี้บ่ใจ้ป้านะ ป๊า บ่ใจ้นะครับ ป้า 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 เออ บ่ใจ้นะ เออ อันตั๋วปะไม้ก๋า อันไม้ซัด กรณีนี้บ่ใจ้เหมือนตะกี้ละ มาทำหน้าตี้เป๋นไม้กั๊กนะครับ แตนตั๋วกะสะกดอยู่ในลุ่มนี้ อ่านว่าปากนะ ปาก ปาก นึ่งปากก็คือเป๋นยาตี้มันต้มแล้วก็เอา สมัยก่อนมันบ่มีทัพพีครับ เออ บ่มี มันก็คือปากนั่นแหละ เปิ้นก็เอาปากนะตักเป๋นปาก เป๋นปากนะ ปาก ปาก อันนี้ ปากแปด แล้วก็ปากแปด ปากแปด อันนี้อู เอา เอาหยัง เอาตั๋วคะ ไม้เกี๋ย สะกดด้วยตั๋ววะ หันก่อ เปิ้นกัดไม้เกี๋ยออก อ่านเขียว เขียว เขียว ปากแปดเอาเขียว ปากแปดเอาเขียว บ่เข้าท่า ปากแปดเอาเขี้ยว เออ เอาเขี้ยว เอาเขี้ยว อันไหนเขี้ยว เขี้ยว เขี้ยวหยังอะ เขี้ยวหยังอะ มันเขี้ยวอะหยังเนี่ย เขี้ยวอะหยังเนี่ย เออ เอาเขี้ยว เขี้ยว ไม้แก๋ เออ ตั๋วละ สะกดตั๋วละ หันก่อ อันถ้าเป๋นเมือง ถ้าเป๋นอันไทยเนาะ ก็เปิ้นแรด แรดนะก็แรด เออ ถ้าเป๋นอันจาวล้านนาเปิ้นออกแฮดนะก็แฮด เออ แฮด แฮด เออ เขี้ยวแฮด เขี้ยวแฮดนะก็เขี้ยวแฮด เขี้ยวแฮด อันนี้เขี้ยวแฮดนะครับ ถ้าสมมุติว่าเป๋นไตลื้อไตยองเปิ้น เขี้ยว เสียงโทพิเศษอะ แฮด เสียงโทนะครับ ไอ้กู้นี้เปิ้นจะออกเป๋นเสียงเอกนะครับ หันก่อ เป๋นเขี้ยวแฮด เขี้ยวแฮด เขี้ยวแฮด อันนี้เป๋นสำเนียงของไตลื้อกับไตยองนะครับ เอาเขี้ยวแฮดนะก็เขี้ยวแฮด เอาละ ต่อไป เขี้ยวแฮดแล้วเนาะ เออ เอาละ ต่อไปแล้ว ต่อไป อันนี้ตั๋วจะไม้ซัด เออ มันมีสองซัดเดี๋ยวก็ไว้ไหนนะ มันก็เอาซัดเดียวก็พอ เออ เอาสะกดด้วยตั๋วนะ อ่านว่าจั๋น จั๋น จั๋น เออ จั๋น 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 หันก่อ จั๋น จัตวา จั๋น เสียงเอก จั๋น เสียงโทพิเศษ โทเมือง อันนี้ตั๋วตะไม้ซัด ตั๋วงะ อ่านว่าตัง อ่านว่าตั้ง อ่านว่าตัง เออ จั๋นตั้ง จั๋นตั้ง มันมีนะ ตั้งนี่มันละกุยตั้งอย่างเดียวนะ ตัง เออ อันจั๋นตัง เออ เอาจั๋นนี่มัน เข้าแฮด แฮด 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 เออ แฮดจั๋น แฮดจั๋น เออ อันนี้ถ้าอยู่บอก อันบ่ใจ้จั๋น ไอ้พืชละ ใช่ไหม เขี้ยวแฮดจั๋น เออ เนี่ย ถ้าอยู่แฮดจั๋น เออ เขี้ยวแฮด แฮดจั๋นนะก็ถ้าอยู่จั๋น เออ เข้าแฮดจั๋น เข้าแฮดจั๋นตังสอง เออ อันนี้ถ้าจะเป๋นประโยคเดียวกั๋นเนาะ เนี่ย เขี้ยวแฮดนะก็เปิ้นเอาเขี้ยวแฮดตึงกู้นะ สองเนี่ย สองเนี่ย ตังสองเนี่ยตึงกู้ กู้นั่นนะ อันนี้มันจะเป๋นจั๋น หรือเป๋นจั๋น หรือเป๋นจั๋น เออ ข้าเขี้ยวแฮดจั๋น เออ ตังสอง ใช่ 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 แม่นนะ เขี้ยวแฮดจั๋น เขี้ยวแฮดจั๋น มันก็บ่ใจ้ จั๋นตังสอง เออ บ่ใจ้ เขี้ยวแฮดจั๋น เออ จั๋น จั๋น เออ จั๋น มันบ่เกยได้ยินนะ จั๋น จั๋น เขี้ยวแฮดจั๋น แล้วก็จั๋นตังสอง แล้วก็บ่จั๋น จั๋นตังสองนะ เอามาแก้ตั๋วนี้ เอา แล้วอันนี้ตั๋ววะ หันก่อ ไม้ก๋าตั๋วหางหน้า ตั๋วไม้ซัด กรณีนี้มันอันสระเสลอ มันครบหมดละ หันก่อ อันนี้ก็คือไม้ซัด มันแตนเป๋นอัน ทำหน้าตี้เป๋นไม้กั๊ก ทำหน้าตี้เป๋น โทษ ทำหน้าตี้เป๋นไม้บังคับเสียงอะ ก็คือถ้าเป๋นภาษาไทยก็เลข 8 นั่นน่ะ ไม้ไต่คู้นะ หันก่อ อันนี้หวานนะ ก็หวาน อันนี้จะเป๋นอันของบรรทัดต่อไปนะครับ หันก่อ มันตึกเนี่ย เข้า เขี้ยวแฮด จั่นตังสอง ตังสอง อันนี้หวานนี่มันเป๋นกำต่อไปตางปู๊น หันก่อ เอาจั่นนะครับ จั่น เอาจั่นเนาะ เอาจั่น จั่น จั่น เข้าแฮดจั่น โอเคแล้วครับ โอเคแล้วครับ เฮาลองไปอ่านนะครับ ไปอ่าน หื้อมันได้ความ โอเคแล้วก็ หื้อมันได้ความนะ โอเคแล้ว เอา จอม หันก่อ จอมสามแห้ง จอมสามแห้ง หันก่อ ก็คือดินจอมปลวกสามตี้นั่นแหละ สามตี้มันแห้งน่ะ หันก่อ มัน ถ้าจอมปลวกดิบนี่มันอย่างว่า อันถ้าเอาไป เอากระบกไปจกหัวมันหน่อยนะ ปก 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 เป๋นฮูนะ มันพุก มันสร้าง เอาดินเหนียวมาอุดนะ เนี่ยเป๋นอันดินเปียก เอามาปั้นแป๋งลูกก๋งนะ โอเคนะครับ จอมสามแห้งนะ เอาดินมานะครับ เอาดินมา จอมสามแห้ง แล้วก็ขวยตุ่นนะครับ เอาขวยตุ่น หันก่อ เอาขวยตุ่นนะ แล้วก็แจ้กิ๋น หันก่อ เอามาแจ้นะ หันก่อ ไอ้จ้างนะ จอมสามแห้งเนี่ย ดินปลวกน่ะ จอมสามแห้งน่ะ แล้วก็เอาขวยตุ่นน่ะ มาแจ้ แจ้กิ๋น แจ้กิ๋นนะ เป๋นยานะ หันก่อ ยาโบราณมันเป๋นอี้นะมา แจ้กิ๋นน่ะ แล้วก็ปากแปด แปดปากอะ ปากตี้แปดน่ะ ปากแปด เอาเขี้ยวแฮด ปากแปด กิ๋นแล้วเนาะ ปากแปด เอาเขี้ยว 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 เขี้ยวแฮด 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 แฮด เขี้ยวแฮดจั่น เขี้ยวแฮดจั่นตังสอง เขี้ยวแฮดมัน ถ้าจะเป๋นนอแฮด มันมีอันเดียวนะ นอแฮดนั่นนะ ตังสองก็ได้ อย่ามีอันน้อยๆ อัน เนี่ย นอแฮดตังสอง แล้วก็ แต่อันนี้เป๋นกำ เป๋นตั๋วประโยคอันของบรรทัดต่อไปนะ ก็หวานนะครับ หวานบ้าน หวานป่า หวานบ้าน อย่างเงี้ย โอเคนะครับ หวานนะ หวาน หวานนี่มันเป๋นกำต่อไปนะครับ หันก่อ เอาละ ขอหื้อต้านไปหานะครับ หา อันแต๊แป๊บยาน่ะ แต๊แป๊บยาโบราณตี้เปิ้นเขียนไว้นะครับ เอามาหัดอ่านนะครับ หันก่อ ต้านจะฮู้ว่า โอ้ เก๊าเหง้าของภาษาล้านนาเปิ้นเป๋นอย่างใดนะครับ เปิ้นเขียนกั๋นมาอย่างใด แล้วมันเป๋นอย่างใดนะครับ หันก่อ ต้านจะได้ฮู้นะครับ ว่าก็อนุรักษ์กั๋นไว้นะครับ ภาษาล้านนาของเฮามันเกิดมา 400-500 ปี๋นี่บ่ได้แล้วครับ บ่ใจ้เมินนะครับ บ่ใจ้เมินนะครับ หันก่อ ครับ ขอจ้วยกั๋นอนุรักษ์ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ